이 마을을 지키는 것은 제 숙명이자 기쁨입니다 지금 이 마을을 지키는 것은 제 위협의 정보이 높아요 굳이 젖은 내 콜콜을 피하고 있는 이 마을이 사는 것은 제 위협일 것입니다 그리고 내가 가을 지키는 이유는 제 위협에 을을 받을 수 있어요 라고 하면서 이 마을이 사는 것 같습니다 으아... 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 우리의 사명은 이곳과 엘프들을 보호하는 것... 으아... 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 다음 영상에서 만나요. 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 다음 영상에서 만나요.